ওরে, তোর জ্বালানি বড় জ্বালাত আছি। তোরে হইতে তুই চুল্লি ফালাই দে। হ্যাঁ? তোরে এত লম্বা চুলে কি, হ্যাঁ? তুই যা তোর নয় তোর চুলি না তোর। কেন এই দফা? কেন এই দফা মানে কি? সত্যি সত্যি রাত তুই চাই না ভাইছো। চাই বাহা বাইন্দে। হত লন্ডা চা ধর। সুন্দর সুন্দর গরি না, চুলের ভিতরে শ্যাম্পু দি সুন্দর রাখি। আর তুই না সিলতে হইতে লাগছে। সুন্দর হবে রে, ওই সুন্দর হবে রে। ও বউ, কি রে? কিছু ন গরি, বসি দে, আর শান্তি নাই। গিয়া বসি দে, আজকে ঠান্ডা লাগে আমার। গিয়া আনলে একখানা, এক বালতি গরম পানি গরি দিও তো। সম্ভব নয়। বাবা রে, কি হতা হও? আতে হাঁচি অই গিয়ে রে, ঠান্ডা পড়ে তো। তো তুই বুড়া মানুষ, তুই ঠান্ডা পড়ে দিয়ে জানো, তোর বাইরে বাইরে কি হয়, তুই ঘরর এক কোণর মধ্যে বস্তা কো বিছানা মারি বই থাকিবা জানা। আঁই ঘরত থাই ন পারি তো। ইনে একটা তো নইতে, আঁই ঘরত থাই ন পারি। সৌর হালত তো নইতে, আর তো দোয়ানে দোয়ানে যাই দিয়ে আড্ডা মারার পরে ন বুঝো, তারপরে দোয়ানত বই টেলিভিশন, আর ঘরর টেলিভিশন আঁত্তে বালা ন লাগে। কিয়া? হত্তু তুই ঘরত হত্তু থাকিবা? তুই তো ফাড়ায় ফাড়ায় ডং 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 গরে দে, লাতা কুড়া ডর অইয়ে ফাল লাগে আঁত্তু মাঝে মাঝে। ও আবু, তোমার কথাবার্তা এইল্লা কিয়া? কুঁড়ি কুড়া ফরফরা মতো। আব্বা, তুই আরো ও বউ ডাহর, আবার কুঁড়ি কুড়া ফকফক আরো হর। কিয়া, তোর তো যেমন মনে হয় মন বাজে নাকি? না, কিয়া বা? আঁই তোমার অন্য, তুমি আঁরে লাতা কুড়া কিয়া ন হর বা? কিয়া, তোর লাতা কুড়া হইলে সমস্যা হয় না? তুই মরদ ফোয়া নয়? আহা, আচ্ছা, দও তো বা, দও। এক্কানা আঁরে গরম পানি গরি দিও। এক্কানা ডেটলও দিও, ডেটল। আঁই ন ফাইজ্জুম। তোর তো বউ আছে, ফুয়া আছে, বেগ্গুন আছে, উনরে আনি তোর সেবা গরাত দও। আঁই ন ফাইজ্জুম, আঁই তোর সেবা গরিবল্লা নয়, আঁই আঁর জামাইর সেবা গরিবল্লা আইস্যি দে। আচ্ছা, ঠিক আছে, তুমি ন ফাইল্লে, তোমার বইন আইস্যে তো, তোমার বইনরে দিও গরম পানি গরি। ভাত হাবার বুলি তোর তো আবার আঁর বইনর হাম গরাত দিয়া ফরিবো। আঁই এক্কা হতা হইতে চাই দে, হ্যাঁ? তুই আঁর উঅরে বাঁচি থাকিয়েরে, শয়নে আঁর উঅরে জ্বলে যেতে বাঁচি থাকিয়েরে, আঁর উঅরে ন রাখিয়েরে, দোয়া রাখা দিবা, তোরত্তুন মিনিটে মিনিটে পানি, চা, ভাত, অমুক সমুক লাগিলে। ওয়া, তোমার উঅরে হতা ন হইও। আঁর মাথা এনে গরম অই যাবে। তোমার উঅরে হতা আর একবারও ন হইবা। আঁর মাথা গরম অই যাবে। কিয়া? কিয়া হইতে? আঁর উঅরে হতা হইলে তোর তো এত লাগে? আঁর উঅরে কি তোর লাগি বান্দর রুলা নাকি? আঁর উঅরে দেখিলে তোর তো শুধু জ্বলে দে, পুড়ে দে। এমন তোমার উঅরে এই বড় বাড়িত গিয়ে দে, আজিয়া 15 বছর, আঁই বড় বাড়িত এডে লই ন আইদ্দে। কিল্লাই? আর তোমার উঅরে এখন আর আঁই সহ্য গরি ন পারি। তুমি আঁর উঅরে সহ্য গরলে গরম দিলে তো ঘরত থাকা পারিবা, তোমার ঘর দূর ন পারিবা। যা। অফুত, আইস্যস না? এডে, এডে, এডে কি গরো? টিয়ারা ভাঙ্গে ফান অরো তরত কি গরো? টিয়ারা ন ভাঙ্গি, টিয়ারা ন ভাঙ্গি। গদ্দরা ভাঙ্গি দে। আঁই হই দে, আঁল্লাই এক বালতি গরম পানি গরি দিতে। আঁই হঠাৎ গরি হাঁচাই। ন বুঝস না, এই লেভেলে তোর বউরে হইনি। তোর বউয়ে কি হওনা দে? তোর বউয়ে তোর মার হতা হর আরে। তুই কি গরম পানি কেন তোর? গরম পানি কেন গরি দিয়ুম? কিয়া? হ্যাঁ, কিয়া মানে আঁই কি তোর বাপর বউ নাকি তোর বউ? এই, যেইল্লা এইল্লা হতা কে হর? কিয়া? আব্বার বউ কি? আব্বার বউ অইলে তো তুমি আঁর মা অইতা। তুমি বেশি ন মাইতো। তোমার বাপে নিজে বিয়া গরিয়েরে, সুন্দর গরি ওরে সুখ কিছু রুটি সব সরিয়ে যে, তোমার বড় দামাদ দিয়ে, তুই ইন বিচার গরো না। আব্বা, ইয়ান তো মিছা হতা ন। আব্বা, তুঁই গত 15 বছর আঁরে মা ছাড়া এতিম গরি রাইখ্যো আব্বা। শুধু তোমার হারনে আঁই মা ডাকি ন পারি। আঁর তো আধারাইত্যা, আধারাইত্যা মা মা গরি বইলে হই ডাকিলে ইবা মাতি উডে। তুঁই আঁরে মা ছাড়া গইজ্জো আব্বা। এই, অফুত, তোর মার হতা ন হবি। তোর মার হতা হইলে আঁর গার ভিতরে সেনসেনাই উডে। মাঝে মাঝে মটমটাই উডে। তোর মার হতা একবারে ন হবি। সেনসেনাই উডে, চালাকি গইত্তে কি জানো না? হ্যাঁ? তোমার বাপে নিজর বউরে আলমারির মধ্যে সুন্দর গরি সাজাই দে। তুই যদি আবার মা তা ডাকিলে বউ এবার হজা গই, নতুন লাগে দে, ফ্রেশ লাগে দে। আব্বা, আব্বা, আব্বা রাগ গুসা বউত কিছু গইজ্জো ন বুঝো। হ্যাঁ। তোমারত্তুন রাগ, জোরা ফোন রাগ আছে দে, আঁই হইতারি। ইয়ে যাইয়েরে সুন্দর গরি যাইয়েরে, আঁর মারে লই আইয়ো গই। এই, তোর মার হতা ন হবি, তোর মার হতা একবারে ন হবি, তোর মার হতা হইলে একবারে অঘটন ঘটি যাইবো। আচ্ছা, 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 আব্বা, অন্য ফুরুফা হইতে, অন্য থেকে অন্য হনিকিয়র লাইন টাইন আছে না? এই! তো আমারে ন লাগিলে, আর হনিকিয়রে ন লাগিলে তো আঁই ফুতার গরি দিলাম। অফুত, দেখিলি? তোর বউয়ে কি হতা হই ফেলে আঁরে? তা তো, ছি, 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 ছি। এই হতা কি তোর বউত্তুন হুনা যায় না? না, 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 আঁই কি হইয়ে জানোস না? কি হইয়ে জানোস না? কি হইয়ে তোরে হইতাম? ও বউ, ও বউ রে বউ। আরে হত, আর তো হনো বেগানা মাইয়াফোয়া লয় হনো লাইন আছে না? তোর বউ হই। লাইন ন থাইলে তুই আমারে ন কানর হইতে মানে কি? আরে, তোর মার লয়, তার লয় বনি বনা ন। কিয়া হইতে? তুই এক্কা হাম গরি। আঁরে কি তোরা ন দে রে? না রে, ভাত তরকারি বেগ্গিন দিয়ে। কিন্তু মনর বনি বনা ন দে হইতে। তুই আব্বা এক্কা হাম গরি। হ্যাঁ। তোমার লাই আঁর মাই আর উগ্গো আনি গই। এই, কি হইলি যে মাইনষর ফোয়া? এনে কেডে দেখা নাইতুম দে। এই উগ্গো বিয়া গরিয়েরে, হ্যাঁ, 15টি বছর যে কষ্ট গরির, আর উগ্গো বিয়া গইল্লে তো আর মওত পর্যন্ত, আর কবরত যন পর্যন্ত কষ্ট গরা ফরিবো হালা। আরে না, এডে থাইক্কাম ন। আঁই বাআরে যাইয়ুম গই, আবার বাআরে যাইয়ুম গই। দেখো নি, তোঁয়ার বাপ হইলে আসিয়া। তুঁই যদি তোঁয়ার বাফর ন মানষি অইতা, আঁই কিছুটা আশ্রয় ফাইতাম। ও মা, মা, কি অইছে আবার? আর এক্কানা লড়িবার দেরি। তুই কিতা এক্কা জিয়াই তালে তুই দে? আঁই বলে ন ফারির দি। বলে কেনে ফারিবা? হাম গইত্তে গেলে তো বল যায় গই। কিন্তু হানা হাইতে সময় বল ইয়ান ন থাহে। অ বইন, এনগরি কে হইতে লাইগ্গো? আঁর আস্তে আস্তে বয়স ন অর না? বয়স অর দে। আঁরে শিখাইতে লাইগ্গো দে তুই। হাম গইত্তে দিলে কা তুই এইল্লা গরো, নুনই নুনই গরো। অ বাজি, দুক্কত্তুন বুলি বরত ফরি রই দি, এনগরি হানা হুড়া দিবা না তুঁই আঁরে। হানা হুড়া ন দিয়ুম কি? হানা ইন হনে দে? তোঁয়ার বড় ভাইত্তুন কি তোঁয়ার বাপ দে, তোঁয়ার বাপ আছে না তোঁয়ারে দিতো? তুইও কি বরত এনতে লাইগ্গো না? আঁর ভাইয়ে দে, আঁই আঁর ভাইর হানা হাইর দি। এই, তোঁয়ার ভাইর হতা ন হইবে, তোঁয়ার ভাই ইবা আঁর জামাই, আঁর জামাই গরি হাবাই দে তোঁয়ারে। সে ঠিক আছে, আজি আঁর ভাই আইয়ুক, আজি আঁই বেক্কিন হইয়ুম। হইয়ো। আঁরে হানার হুড়া দিতে লাইগ্গো। হ্যাঁ, হানার হুড়া দে। আঁই বেশি বালা দে, গম দে, এতল্লাই অর বাড়িত্তুন দূরে দিয়ে দে। জামাইয়ে সহ্য গরি ন ফারেত্তে। কিরে আবার হান্দর কা? এ, কিরে জেসমিন? কিরে জেসমিন কি? কি ব্যাপার? কি? আঁই বাইরেত্তুন যেত্তে আই, আঁই মাত্র দেখি যে তুঁই আঁর হাল্লা কুট্টি কুটি, কুট্টি কুটি গইত্তে লাইগ্গো, কিয়া? ঘটনা কি? আচ্ছা, হাইল্লে বউয়ে কুট্টি কুটি গইত্তে দেহা দে, বইনে তে ঘরে কি ন দেহা তুই? ও ভাই, সব সময় আঁরে হানার হুড়া দে। আঁই আর সহ্য গরি ন ফারি। ও মা, ও মা, শাবানা, শাবানার মতো চোখের পানি ঝরার দে। এই জেসমিন, হতাবার্তা হোঁশ গরি হইয়ো। ইবা হন, ইবা আঁর মার মতো, আঁরে ছোড হাল অইতে ফালি তুলি বড় অইছে আঁর আফা। কিতাম, মাথাত লই নাচতাম, নাচি ফাইত্তাম ন। তোঁয়ারে আঁই মাথাত তুলি নাচতাম ন হই। তোঁয়ারে আঁই হইদ্দি, ইবা আঁর মার মতো, ইবারে তুঁই অরির মতো গরি মানিবা দে। তুঁই আঁর আফার লগে এরকম বেয়াদবি কিল্লাই গরো দে? কিয়র বেয়াদবি? তোঁয়ার আফারে যদি হই উগ্গা হাম গইত্তে, তোঁয়ার আফার শরীলে ন ফারে। হাইল্লে ঘরর হাম বেক আঁই গইজ্জুম দে না। আঁরে কি তোঁয়ার ঘরর চঅর মাইয়া আইন্নো দে? কিয়া? চঅর মাইয়া? কিয়া, আঁর আফা আঁর ঘরর মধ্যে হাম গরি কা হাইতো? হাম গরি কা হাইতো? ও আচ্ছা, বুঝি ন ফারি দি। তোঁয়ার আফা ঠেঙর দুই ঠেং তুলি হাইবো নি? তোঁয়ার আফার ঠেং ধরি ধরি চিপ্পো মাই। না? এইল্লা গরিবা দে? যেন খুশি এন গরো। আঁই আর মাইত্তাম ন। হ্যাঁ। এত দুঃখ টানা পড়ি গেলাম গো বাদি। কি রকম মাইফোয়া? মাইফোয়া কেনে মাইফোয়ার এত শত্রু অয় না বুঝতে পারি। আফা, এ আফা, তোঁয়ারে আঁই এত বছর ধরি হইদ্দে আফা, তুঁই বুঝো এক্কানা, বুঝো। নিজের সংসার, নিজের সংসারর মধ্যে নিজের মর্যাদা বহুত বড়। আফা, তুঁই আর হষ্ট সহ্য ন গরো আফা। আর তোঁয়ার এই হষ্ট দেখি আঁর তো ভালা ন লাগে। তুঁই এক্কান হাম গরো, চলো, আঁর লগে চলো, আঁই দুলাভাইর হাছে যাই তোঁয়ারে দি আই। না, না ভাই, এই হতা তুই আঁরে হনোদিন ন হইস। কিয়া আফা? আঁই তাহলে তোর এই আইসর তলে ন হাই ফরি থাইক্কুম। তুই আঁরে তোর দুলাভাইর হাছে যাইতে ন হইস। তোঁয়ারে আফা আঁই আরেকটা বছর বুঝাইলাম, তারপরে তোঁয়ারে বুঝাই ন ফারির দি। তোঁয়ার যেন মনে হয় এন গরো গই। আর ঘরত আইতাম ন আঁই। ও ভাই, ও ভাই, হতন না। আল্লাহ, ইন্দি ভাইর বউ মাথা গরম, ইন্দি ভাইও গুসা গরি গিয়ে। আচ্ছা, তোর লগে আল্লাহকে মিল আছে। মারে, আমার ঠেং তুলি দেওয়া হয় না। আহা, ঠেং তুলি দিনা। মানে তুইও প্লাস্টিক, আমিও প্লাস্টিক। মানে প্লাস্টিক এই দেখি এক জোড়া দেয়, বাটা জুতা লই দিন না কারণ। আরে না, মানে আঁরা দুজন প্লাস্টিক, প্লাস্টিক, প্রেমও প্লাস্টিকের। এলে লাভ নেই। প্রেম প্লাস্টিক মানে? মানে সব সময় তুইও প্লাস্টিক জুতা পরাইও, আমিও পরাই। জুনু, হ্যাঁ? আজ প্রেম গরতে 1.5 বছর অইয়ে। হনো মাসে হনো দিনে তো উগ্গা সগলার না হবস না হবস, এই তোর তো উগ্গা সুনামিকে বটম সেট খুঁজছিলাম। তা পর্যন্ত ন দস বেডা। আচ্ছা। আজ আমি গুচ্ছুড়িকে তুই তো হতা হইতে। ও মা, মালে, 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 মেকআপ কিন্তু দামি দামি গরি আইত পারো। শুধু শুধু মোবাইল খুঁজিবার সময় নাই। তুই হুনো না, তোঁয়ারে লই যে পার্কত টার্কত যাই, টিয়া হত্তু নাই দে, আঁই টিয়া হামাই নি? আচ্ছা, ঠিক আছে। ও? মেকআপর নাম কে দিলে, মেকআপ কি তুই দিলাম? আরে না, 1.5 ইঞ্চি 2 ইঞ্চি মেকআপ নেই, হকলতুন অল টাইম তা হাইয়ে না, আরে হম পড়তো না। মারে মা, পার্কের কুড়া দে, পার্কের লগে হন নাকি হাওয়া পার্কের ভিতরে। এত এত দূর আঁরা বই প্রেমিক প্রেমিকা বইতে কি সুগর না লাগে না? তোরা হন হন? আঁরা হন, হ্যাঁ? ইবে আঁর প্রেমিক, আঁই অইলে প্রেমিকা। মানে আঁরা ওই ভালোবাসার আবদ্ধ বন্ধনত বিয়ের সন্ধানত। হ্যাঁ, বিয়ের সন্ধান গরি দেরি। ও বললে, তোরা তো শেষ গরি দিয়স। তোরা তো আরেক মার্ডার গরি দিয়স তাইলে। ওই আঁরা খুন, তুই খুন গইজ্জস? হ্যাঁ? আঁই কেলা খুন গইত্তাম? তা না, খুন ন গইল্লে, খুনর পর্যায়ে গিয়ে গেছে তোরা। না, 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 না। কি আছে, আছে, আরে কি করছি না? আঁই এক বিয়া গরি, আঁই এক বিয়া গরি 15টি বছর, আঁই যে কি জ্বালায় জ্বলির, কি যন্ত্রণায় জ্বলির, বিয়ার 10 বছর পরে এই 15 বছর, মানে বিয়া গইত্তে গইত্তে 25 বছর, এহন জ্বলির যে, এর ভিতরে আঁই জ্বলির যে। বুঝছি অহন চাচা তোঁয়ার হতা। মানে তুঁই বিয়া গরি জ্বলন দের হারনে আঁরে এক্কানা জ্বলন, হন এক্কান হতা হইতো আইস্যো দে। তোঁয়ার বিয়া লই আঁরার বিয়া লই পার্থক্য। আঁরার বিয়ার মাঝে শান্তি আছে। ওরে মরা, বিয়া শাদির হতা একবারে নামও ন লবি। এনে ফেম গরর, ফেম গর। ফেম একজন একজনর লই যেরহম মনে হয় এরহম গরি ফেম গর গই। কিন্তু বিয়া শাদি ইয়ান ন গরিবি। বিয়া, এক বিয়া আঁই গরিয়েরে জীবনর মইধ্যে যে ফসকা ফসকাই, আঁই আর কিয়রে হনোদিনও হইতাম ন। আঁর ফোয়াফা ডাঁর গরিয়েরে গরি ফেলাইয়ে বুলিয়েরে, আঁর ফোয়া ন ফসকা। তবে ভিতরে ভিতরে হয়তো ফসকার। কিন্তু আঁই যে ফসকা ফসকাই, আঁই ভিতরে ভিতরে আম গাছর উইয়া হাইলে যে এইল্লা ফসফসি অই যাগই, আঁরে ভিতরে ভিতরে উইয়া হাই ফেলাইয়ে। চাচা, আঁই একবারে ফসফসি অই যাই। আঁরার গান উইয়া ন হাইবো, আঁরার গান শক্ত থাইবো। তইলে আঁরা বিয়া ন গরি লাইফ টাইম ফেম গইল্লে কেন অইবো? হ্যাঁ। মানে হারা বছর ফেম। হারা বছর মানে ফেম। বিয়া ন গরি বিয়ার স্বাদ লই ফেলাই, তারপরে বিয়া গইত্তাম না। ন গরি, ন গরি, ন গরি। কি রে? আস্তাগফিরুল্লাহ। বিয়া ন গইল্লে বাচ্চা কাচ্চার বাপ কেন অবি? আঁর মা কেন অইয়ুম? তুই চাচা যহন হর বিয়া শব্দ ইন বাদ, ওই ফেম শব্দ ইন দি চালাই দি। এই, ঠিক কথা হইলে, আঁর ভাইফুত একবারে ঠিক কথা হইয়ে। আঁর নাম জুনু মিয়া, স্মরণ রাইক্কো নি ইয়ান। ও ভাইফুত, তোর নাম কি যে? আঁর নাম জুনু মিয়া, মনে গরো আঁই আজিয়েত্তুন ফেম ন গরি ইতিহাস, সরি, তুক্কো, বিয়া ন গরি ইতিহাস সৃষ্টি গইজ্জুম, অনে জ্বালাত্তুন, মানে স্মৃতি গরি লেখুম দেরি। আঁর নাম সোনা মিয়া, হতার মনে হয়, সোনা মিয়া ওদা, সোনা মিয়া চাচা, এক্কান হতার মতো হতা হইয়ে। ইয়ারে এইভাবে লাইফ টাইম চালাই যাবি, কিন্তু বিয়া ন গরিবি। ও চাচা, হ্যাঁ। বুঝিলাম বিয়া ন গইত্তো, শিখাইতো। তো অনরা তো দাদা ডাকন নে, আমার নাতিন ন ফাইবান। আরে, নাতিন লাগতো, নাতিন লাগতো না, আঁই যে জ্বলাজ্বলি, এই জ্বলাজ্বলিলে নাতিনে হরো তো হরে জাপ দিতে যাবি, আঁই যাই দিয়ে এখন। ন বুঝন দি চাচা, জ্বলাই নি নাতি ঠান্ডা গরি দিয়ে। তোর এই জ্বালা জ্বল গই। আর ভালা ন লার বাদে সংসার অশান্তি, অশান্তি, আর ভালা ন লার। বউরে বুঝাই ন ফারি। আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আর ন হইছ ভাই, দুই চোখ যিক্কে যায়, ইক্কে যাইর গরি। দুই চোখ হইক্কে যা? দুই চোখ যিক্কে যার মানে কি সমস্যা? ঘরর মাঝে কেন নাকি? ও ভাই, ঘরর মধ্যে আর ন হ, ঘরর অশান্তি, আঁত্তে আর ভালা ন লাগের। আর বাইচতে মনে ন গরে ভাই। তইলে এক হাম গরো। তইলে আঁরে চলো, আঁই এক্কা মাছ ফিশারির মধ্যে চড়ি লই। তোঁয়ারে I love you কই দিম, তই একবার দুনু ভাই থাইক্কো এডে। মানে কি রাতি এসো? রাতি এসো। ইয়ান তো ফাইত্তাম না ভাই। কিয়া, কিল্লাই ন ফাইত্তে? আঁই আঁর বউ ছাড়া থাইত ন ফারি ভাই, এহন শরমর হতা কি হইতাম? আঁই তো আঁর বউরে ভালোবাসি। আর বউ ছাড়া আঁত্তে ঘুম ন ধরে, হতাগান বুঝো। এহন বউ ছাড়া যাত্তে ঘুম ন ধরে, তুই তো এহন যাইতে গো লাগবো এক মিক্কে। এতাল্লাই হইলাম দে রে হতাগান। ভালা ন লার দে, যাইর গই দে রে। কিয়র ভালা ন লাগে দে? কেন ইয়ে দে ঘরর মাঝে কি সমস্যা? ও ভাই, তইলে ঘটনাগান আঁই ভাঙি হই। তুই তো জানস, হ্যাঁ। 15 বছর ধরি আঁর বইন আঁর দুলাভাইর লগে গোস্সা গরি আঁর ঘরত আই রই। আচ্ছা, রই ভালা হতা, বউত বুঝাইলাম এত্তে, আঁর বাপ বাঁচি থাইকতে বউত বুঝাই, হাম ন অয়, আঁর বাপ তো গেইয়ে গই। আঁইও বউত বুঝাই, হাম ন অর। ন যাইবো দে, ন যাইবো, ন যাইবো, ন যাইবো। একবারও ন যায়? ন যায় একবারও। এহন আঁই বিয়ার 8 বছর অই গেল গই, আঁই বিয়া গইজ্জি 8 বছর অইয়ে। 8 বছর ধরি আঁই এই জ্বালা সইজ্য গরি ন ফারিদ্দি। আঁর বউয়ে আঁর বইনরে টোটালি চুক হাইতে দেইন ন ফারে, আঁর বইনেও আঁর বউর লগে ন ফরে। অদা, চুক হাইলে এতে দেইন ন ফারিবো। এক্কান হাম গর। কি? তোর বইনরে তুই বাইর গরি দিবা না। আঁর বইনরে তো ভাই আঁই বাইর গরি ফাইত্তাম ন। তবে তোর বুদ্ধি এন বড় হারাপ ন। আঁই যদি সংসারর শান্তি চাই, হ্যাঁ। তইলে আঁর বইনরে রাহন সম্ভব ন। আঁই আঁর বউরে দি হাম্মান চালা ফরিবো। অয়, নইলে হাসি। অমর ভাই যেন হইয়ে ইয়ান রাইট। ঠিক আছে, ও ভাই, তুই আঁর এব্বারে বাফর উপকার গইজ্জস, ও ভাই, ধন্যবাদ। ধন্যবাদ, ও ভাই, ধন্যবাদ। যাই। আরে ইক্কা যাইলাম নাই, তুই যে বুদ্ধিগান দিয়স, বুদ্ধি প্রয়োগ গরন ফরিবো। ঘরত যাই বউর লই পরামর্শ গরি। ঠিক আছে, তুই হর পরামর্শ ইয়ান। এক্সিলেন্ট হইয়ে, হাসি ইয়ান। মা। মা। কেন গরো তো মা? ও, গম আছো না মা? আছি। ও, তুই কেমন আছিস? গম আছি। গিয়া। চলো যম গই। হডে? হডে কি আর ঘরত রে? ঘরত ন যাইবা গই? না, আঁই ন যাইমু। তুই কেন গরিবা দে? এডে কি জীবন ভর? আজিয়া 15 বছর তুঁই এডে থাকি গিয়ো গই। আঁর নানা বাঁচি থাইতে লইতে আইস্যো দে, আঁর নানা মরি গিয়ে হবরর লগে মিশি গিয়ে। তুঁই তো আজিয়া এডে থাকি গিয়ো, বড় কিয়ল্লা হও তো? ও ফুত, হতা ন হইস। আঁই তো হলে এডে ন হাই ফরিমু হইতিক্কুন। তোর বাফর জ্বালা সইত ফাইত্তাম ন। আঁই যাইতাম ন। কিয়া? মাইনষে তো রাগ গুস্সা, রাগ গুস্সা 2-3 দিন থাকে দে, এক সপ্তাহ থাকে দে। 15 বছর অর কিয়র রাগ গুস্সা ইন তোঁয়ারার ইন? অন্দি আঁর বাফ উগ্গা জ্বালাতে জ্বালানি সইতে মনে ন হর, আঁত্তু তুঁই দেখিতে তুঁই তো এডে হম হষ্ট নাই। কিয়া কেন ইয়ে দে? ও ফুত, এডে হষ্ট তো বউত সই বলে ফাইজ্জুম। আঁই তোর বাফর জ্বালানি সইত ফাইত্তাম ন। আম্মা, ইন বাদ দও, আঁই তোঁয়ারে আব্বারে বুঝাই আজে হইয়ুম দে, অবা তুঁই আম্মারে ন মাইজ্জো আর গাইল টাইল ন দিয়ো, হইয়ুম চলো তো এক্কা যাই গই যা, অবা, চলো। অবা তুই আঁরে যেদিকে হবি হ, আঁই ন যাইয়ুম, ন যাইয়ুম, তুই যা। ন যাইবা ন? আঁই ন যাইয়ুম। ন যাইবা ন? আঁই ন যাইয়ুম। তুঁই এডে থাকো, এডে, তুঁই এডে মরিবা দে। হইয়ুম দে তুঁই মইল্লে দে, আর এডে লাশ দে ন ফাটাই। তোঁয়ারে এত গরি হইলে হতা ন ফুনো। যা, যা ফুত, আঁই ন যাইয়ুম তারফর। তোরা ভালা থাক, তোরা ভালা থাক। এই, এ বেডি, এই, বউত সম্মান গইজ্জি। তোর ফোয়া তো তোরে লই যাইতে আইস্যে। তুই ন গেলি কিল্লাই? ওরে ভাই, হাম গরন ফরিবো বুলি। এডে আরামে আরাম হাইবার লাই আঁই গরাইয়ুম। আঁই কেনে গরাই? আঁই থাক। এই, স্টার জলসা, স্টার জলসা নাটক গরর দে। স্টার জলসা নাটক গরর দে। এই, স্টার জলসা নাটক আর চলতো না। স্টার জলসা, জি বাংলা বেক বন্ধ গরি দিই। তুই জিয়ান হাম গইত্তে হয় গইছ। না, আঁত্তে হামার মাইয়া দরকার নাই। আঁরা নিজেরা হাই ন ফারি, চলি ন ফারি। এই, যা। সাহস দে তোর। যাইতে ন ফারে তুই বলে আরো 15 বছর হাইতি। আঁই হাবাইয়ুম দে না, না তোরে আঁই। তুই ন জানস দে। ইয়া, জেসমিন, সমাধান ফাই গেলি তো? সমাধান? ও, ও। সমাধান। বটি গেল বাবা। বটি গেল, বটি গেল, বটি গেল। সমাধান ফাই গেলি তো? কি সমাধান? আঁই তো ভাই। আঁই আঁর আফারে হনোভাবেই বাইর গরি ফাইত্তাম ন ঘরত্তুন। তুঁই এক্কান হাম গরো। তুঁই আঁর আফারে ছলে বলে কৌশলে যে হনো রকম এক্কান দোষ, বড় এক্কান দোষ ধরি, নইলে চুরির দরকার অইলে হনো কিছু চুরি বুলি হই অইলো, আঁর আফারে গেইট্টুন ধরি ঘরত্তুন। দিই তো। হনে? গেইট্টুন ধরি বাইর গরি দিই। হনে? কি হঅ? সাবাস, সাবাস! তুঁই এত বছর ফর এক্কান হামর মতো হাম গইজ্জো। দিও, দিও। কি? সূর্য হুন্দি উইট্টে দে আজিয়ে? কিয়া, ফছিম দি? না। পূব দি? সব সময় দেহি দি, হ্যাঁ, বইনর মিক্কে টানো। আজিয়ে দেহি দি বউর মিক্কে টাইনতা লাইগ্গো। এই, ব্যাপার কি? কুতালি? না, না। তো কি? ভুল কা বুঝো, হনো কুতালি ন। এই সব। আঁই বউত চিন্তা গরি চাইলাম দে, আঁরার সংসারর মধ্যে যত অশান্তি, যত গেঞ্জাম, বেক্কিন দে আঁর আফার লাই বুলি। ই বেত্তে জামাই আছে, ফোয়া আছে, কি সুন্দর সংসার আছে, ইন ফেলাইয়েরে বড় বাড়িত ফরি থাইকতো, হ্যাঁ? হনো দিকে ফরি থাইকতো, হদিন ফরে আঁর বাইনে আইয়েরে হইবো দে, আঁর মার ভাগর জাগা কিন্তু, তাত্তুন এহন দূরে যাইগই, একবারে আসান অই গেলাম। আর আইস্তো ন, একবার দি, ভালা মতো। দিও? হ্যাঁ। একবার গুড। চলো। এহনত্তুন অইতে আঁরার সুখের সংসার। এত বছর অ ফুত, তোরে হাবাই হাবাইয়েরে বড় গইল্লাম, বিয়া শাদি গরাইলাম, সংসার গরাইলাম। আইজ ফইয্যন্ত তোরা জামাই বউ দুনোজনে আঁরে ঘরত্তুন বাইর গরি দিলি দে না। আঁই তোর মারে গোস্সা গরি আজিয়া 15টি বছর তোর মারে ফালাইয়েরে তোর হাছে রই গেইয়ি। তুই আইজ ফইয্যন্ত এই মর্যাদা দিলি দে না। আঁই বুড়া বয়সত আঁই হোডে যাইয়ুম, কার হাছে থাইক্কুম? ও মা, ও মা, ও মা। ও মা, তুই আমার আলো তো হানি হানি ওরে লাগবে। হ্যাঁ? ও মা, ইক্কা চাও না। ও নার্গিস! খবরদার! তুই আর ন ছুইবা! খবরদার! তুই আর একদম ন ছুইবা! আজি দীর্ঘ 15 বছর তুই আঁর এক্কান হবর ন লও। মরছি নি বাঁচছি। 15টা বছর তো তুইও গোস্সা গরি আঁর হনো হবর ন লও, আঁর হাছে উগ্গা ফোন অইলেও গরি থাইতে, উগ্গা মানুষর দিয়ে আঁর হাছে এক্কান হবর অইলেও দিতে থাইতে। তুই তো ন দিও। আঁই কেনগরি ফোন গইজ্জুম, আঁত্তে মোবাইল আছে? আঁই তো ভাইর বউর হাম গইত্তে গইত্তে মরি। আজিয়ে। আঁইও তোঁয়ারে ফালাই, আঁর ফোয়ারে বুকত রাখিয়েরে এত বড় গরি বিয়া শাদি গরাইলাম। শেষ পর্যন্ত আঁই হাবাইয়েরে যতদিন হাবাইতাম কি, ততদিন পর্যন্ত তারা আঁর বশ অইয়ে। এহন তারা বউ জামাই দুনোজনে মিলি আঁরে ঘরত্তুন বাইর গরি দিয়ে। আঁই এহন হোডে যাইয়ুম? আঁই হোডে যাইয়ুম? আঁরো একই অবস্থা। আঁই আজি দীর্ঘ 15 বছর ভাইয়ের বউর ডেকচি মাজন অইতে, ঘর ঝাড়ু দন অইতে, হঅর ধন অইতে, বেক হাম গরিও আঁই ভাইয়ের বউর মন ন ফাই। আজি আঁরে ঘরত্তুন লাইত্তে লাইত্তে হঅরর গাট্টি লই ঘরত্তুন বাইর গরি দিয়ে। 15 বছর পরে অইলেও বুঝিত্তাম কি? আঁই বুঝিত্তাম কি? 15 বছর ফর অইলেও বুঝিত্তাম কি দে। বউঅর উদ্দি রাগ গরিয়েরে বেশি দিন থাহন ন যা। শেষ বয়সত অইলেও বউ অইল যে একমাত্র সম্বল। তুই আঁর আসল সম্বল। আল্লায় মিলে দিয়ে দে। আল্লায় মিলে দিয়ে দে।